ތަފާތު ހެޔޮ އަގެއްގަ އައިފޯނު ގަންނަން ބޭނުމީ އަންނަންވީ މިތަނަށް އިނގޭ. މިހިރީ ހަމަ ހެސްކިޔާ ވައިވަރު އަތުރާލާފަ. ރިފާބިޝްޑް ކޮށްފަ ހުރި އެއްވެސް އެއްޗެއް ނެތް މިތާކު. ހަމަ 100% އޮރިޖިނަލް. އެކަމް ކޮންމެސް ވަރަކަށް ޔޫސް ކޮށްފަ ހުރީމަ މި އެއްޗެއްގެ އަގު އާންމު ތަކަށްވުރެ ވަރަށް ބޮޑުތަން މިހިރީ ތިރިވެފަ. އަދި އެއްކަންތައް އިނގޭ. ތަފާތު އެކި ބްރޭންޑްތަކުގެ އޮރިޖިނަލް ގެޖެޓްސް ބޭނުންވިޔަސް މިތަނަށް އާދެވިދާނެ. މިހިރީ ސްޕީކަރު، ހެޑްފޯނު، ޕަވަ ބޭންކް. އަނެއްކާ މިކޮޅުން ބަލާލާފިއްޔާ މި ފެންނަނީ ކޯޗެއް؟ މިހިރީ ސްމާޓް ވޮޗަށް ދާންދެން އެބަހުރި. އަނެއްކާ މިކޮޅުން ހިނގާ ބަލާ. އެންކާ ބްރޭންޑުގެ މިހިރީ އިޔަބަޑްސްއާ ހެޑްފޯނު. އަނެއްކާ މި ބިތް ފުރާ މިހިރި ހުރި ކޮންމެ އެއްޗަކަށް ވިޔަސް ވޮރެންޓީ ލިބޭނެ. ކޮންމެ ކަހަލަ ފޯނަކަށް ވެސް ސްޕެއާ ޕާޓްސް ގަންނަން ބޭނުންވިއްޔާ އަންނަންވީ މިތަނަށް. މިތަނުން މިހިރީ ލިބެން ހަމަ އަނެއްކާ ޖެނުއިން އެއްޗެހި އިނގޭ. އޭގެ އިތުރަށް އަތުގެ މަތި އަދި ސަޅި އެއްޗަކީ މީ ވަރަށް ގިނަ މީހުން ނުލިބިގެން އުޅޭ އެއްޗެއް. އައިފޯނުގެ ޖެނުއިން އޮރިޖިނަލް ބެޓެރި. މާނަޔަކީ މިތަނަށް އައިސްއްޔާ އައިފޯނުގެ ބެޓެރި ބަދަލުވެސް ކޮށްލަދޭނެ. އަނެއްކާ ނޫނިޔާމު އަމިއްލައަށް ގަނެގެން ހިފައިގެން ވެސް ދާންވީ ބޭނުމިއްޔާމު އިނގޭ. އައިފޯނުގެ ޖެނުއިން ބެޓެރި ބޭނުމިއްޔާވެސް މިތަނަށް އަންނަންވީ. ހިނގާ ދެން އެހެން ތަނެއް ބަލާ. މިހާރު މިހިރީ ސާވިސް ސެންޓަރުގަ. މިތާނގެ އަނެއްކާ ތަފާތު ކަމަކީ މިހިރީ ލޮބީ އޭރިއާއިން އެބައިން ސާވިސް ސެންޓަރަށް ފޯނު ލާފަ އަހަރުމެން އައިސް މިތާ މަޑުކޮށްލައިގެން އިންނަންވީ ގާތްގަނޑަކަށް 20އަކަށް 45 ވަރަކަށް މިނެޓް ތެރޭ ހަމަ ޕަޓަސް ލާފަ ފޯނު ނިކުންނާނޭ ބުނި. ރިޕެއާ ވެގެން. މިތަނަށް އައިސްއްޔާ ޑިސްކައުންޓް ލިބޭ ވަރަށް ސަޅި ގޮތެއް އެބައޮވޭ. މާނައަކީ އަހަރުމެން މި ޖެހެނީ މިތަނަށް އައިސް މި ކިއުއާރް ކޯޑު ސްކޭން ކޮށްލައިގެން މިމީހުންގެ ވައިބާ ގްރޫޕް ކޮމިއުނިޓީއަށް ޖޮއިން ކޮށްލަން. ޖޮއިން ކޮށްލީމަ 20، 30 މިހެން ގޮސް 50%އާ ހަމަޔަށް ޑިސްކައުންޓް އަހަރުމެންނަށް އެބަ ލިބޭ މިތަނުން ކުރާ ކޮންމެ ވިޔަފާރިއަކަށް ވެސް. މީ މިސްޓަ މޯބައިލް އިނގޭ. މިހާރު އަމީނީ މަގުން ވަދެގެން މި މުރަނގަމަގާ ޖެހުމުގެ ކުރިއަށް އަހަރުމެންނަށް މިތަނާ ހިސާބަށް އެބަ އާދެވޭ. މާނައަކީ ބުރުޒުމަގާ މުރަނގަމަގާ ދެމެދު. މީ ހަނދުވަރީ ހިނގުން އިނގޭ. ގުޅާލާނެ ފޯން ނަންބަރަކީ 9111363.